กะ ปูทะตันตสูตร ผูกตี้ 1 ทีฆนิกาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวะ มะกะเทสุ จาริกัญจะระมะโน มะหะตา ภิกขุสังเฆนะ สัทธิง ปัญจะมัตเตหิ ภิกขุสัตเตหิ เยนะ ขานุมัตตัง นามะกัฏฐานัง พราหมะณะกะโม ตัสสะวาสีติ สาธะโว ฟังราสัปปุริสะตังหลาย ก็มีต้นว่า เอวัมเม สุตัง นี้เป๋นต้นแห่งสูตรอันจื้อว่า ปูทะตันตสูตร อันมีมาใน คัมภีร์ทีฆนิกาย สีละขันธวัค อันมหาอานันทะเถรเจ้าหากวิสัชนามาดังนี้ว่า ต๋ามดังผู้ข้าได้สดับฮับฟังมาดังนี้ กาละสะมะเย ยังมีสะมะยะกาละคาบนึ่ง สัตถา อันว่าสัพพัญญูพระพุทธเจ้าแห่งเฮาได้เดินเตศน์สันถีในมคธชนบท พร้อมโดยภิกขุสังฆะตังหลาย ประมาณว่าได้ 500 ต๋น ก่อนเสด็จไปเถิงบ้านอันนึ่ง จื้อว่าพราหมณกาม อันเป๋นบ้านแห่งจาวมคธะ อันมีจื้อขานุมันตะก็มีแล กิละดังได้ยินมาว่า พระพุทธเจ้าได้สถิตสำราญอยู่ในสวนอมรกีลัทธิกา อันมีใก้บ้านแห่งขานุมันตะก็มี อัฏฐกาเล ในกาละเมื่อนั้นยังมีพราหมณ์ผู้กุฏาตันตะหากอยู่ปกครองรักษาบ้านขานุมันตะ อันเต๋มไปโดยคนและสัตว์ มีหญ้าไม้น้ำและกัณฑาหาร และอุดมมากนัก ยังเป๋นสัมปติปรมังกษัตริย์ อันจอมเสนามคธะ อันมีจื้อว่าพญาพิมพิสาร หากพระราชทานเป๋นสวนพรหมทัตก็มี กาเล ในกาละสมัยกาละนั้น ผู้กุฏาตันตะพราหมณ์ ได้ก๋ำลังตกแต่งเตรียมดาบมหายัน อันมีงัวนับว่าได้ 700 ตั๋ว ลูกงัว 700 ตั๋ว งัวตั๋วแม่ 700 ตั๋ว แพะ 700 ตั๋ว แกะแถม 700 ตั๋ว ก็ได้นำเข้ามามัดไว้ตี้หลัก เปื้อประสงค์จักฆ่าปู๋จายันก็มีแล ส่วนอันว่าหมู่พราหมณ์และคหบดีจาวขานุมันตังหลายต่างคนก็ได้ออกบวชจากสักยะคกุล ได้จะเดินเตศน์สันถีในเมืองมคธะ พร้อมกับโดยภิกขุสังฆะตังหลาย มีประมาณว่าได้ 500 ต๋นก็มีแล ได้เสด็จมาเถิงบ้านขานุมันตะตี้นี้แล้ว ก๋ำลังนั่งพักอยู่ตี้สวนอมรคีกา ใก้บ้านขานุมันตะตี้นี้แล อันว่ากำกิริยาหรือจา อันงามแห่งต้านโคตมะต๋นนั้น หากฟุ้งขจรไปดังนี้แลว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ แม่นเพราะเหตุอันนี้ สัพพัญญูพระพุทธเจ้าต๋นนั้นเป๋นพระอรหันตาตรัส พญาสัพพัญญูฮู้โดยต๋นอันชอบ หากสมบูรณ์โดยวิชชาและจรณะ 15 หากได้เสด็จไปสู่ดีแล้ว เป๋นผู้ฮู้แจ้งแห่งโลกตังสาม เป๋นได้สารถีฝึกสอน บ่มีปุคคละผู้ใดจักมาประเสริฐยิ่งกว่าศาสดา และสั่งสอนยังคนและเตวดาตังหลาย เป๋นผู้จื้นบานแล้ว เป๋นผู้แยกแจกยังธรรม ต๋นกระตำหื้อมนุษย์โลกนี้ กับตังเตวโลก มารโลก พรหมโลก หื้อฮู้แจ้งโดยปัญญาอันประเสริฐแห่งต๋นเองได้แล้ว ทรงสั่งสอนคนคฤหัสถ์ สมณะ ชีพราหมณ์ และเตวดาหื้อได้ฮู้โดยได้สำแดงธรรมมีคุณอันงามแต่เบื้องต้น ในต้ามก๋าง ในตี้สุด ได้ปกเป่ากล่าวร้องยังพรหมจริยา พร้อมตังอพยัญชนะบริสุทธิ์บริบูรณ์จ๋นเสี้ยงก๋านตี้ได้หันยังพระอรหันตาเจ้าตังหลาย หันมาปันสันนี้เป๋นก๋านดีหื้อสมเร็จพโยชนะมากนัก ต่อจากนั้นอันว่าหมู่พราหมณ์และคหบดีเจ้าข้าบ้านขานุมันทะตังหลาย ต่างคนก็ต่างปาเอากั๋นออกจากบ้าน ขานุมันตะก็ปากั๋นเข้าไปสู่ยังสวนอัมพลาธิกาเป๋นหมู่ก็มีแล เตนะ โข ปะนะ สะมะเยนะ กุฏัตถันโต พราหมะโณ อะถะ ในกาละนั้น ส่วนอันว่ากุฏัตถันตพราหมณ์ ก็ก๋ำลังนอนพักยั้งเวลากลางวันอยู่บนปราสาทจั๊นบนแห่งต๋น หันยังพราหมณะคหบดีเจ้าบ้านขานุมันตะตังหลาย ปากั๋นออกจากบ้านแล้ว ปาเอากั๋นเข้าไปสู่สวนอัมพลาธิกา และอันมากนัก พราหมณ์ก็จึงเรียกนายนักก๋านมาถามว่า ดูกรานักก๋าน หมู่พราหมณบดีเจ้าบ้านขานุมันตะ ต่างคนก็ต่างออกจากบ้าน ปาเอากั๋นไปสู่สวนอัมพลาธิกา เป๋นหมู่ เขาเอากั๋นไปเหตุโดยเรื่องอันใดนา นายนักก๋านจึงตอบกำไปว่า เรื่องมันหากมีแลต้าน คือว่าต้านพระสมณะโคตมะสากยบุตรได้ออกบวชจากสากยะคกุล ได้เดินเตศสันถี มาในมคธชนบท พร้อมโดยภิกขุสังฆะตังหลาย มีประมาณว่าได้ 500 ต๋น ก็เสด็จมาเถิงบ้านขานุมันตะตี้นี้ ก็ได้พักยั้งอยู่สวนอุทยานอัมพลาธิกาตี้นั้น อันว่ากำกิตติลือชาปรากฏอันงามแห่งต๋นต้านก็ฟุ้งขจรไปดังนี้ว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ดังนี้ว่า แม่นว่าเหตุอันนี้ สัพพัญญูพระพุทธเจ้าต๋นนั้นเป๋นพระอรหันตา ตรัสพญาสัพพัญญูตัญญาณ ฮู้โดยต๋นเอง สมบูรณ์โดยวิชชาและจรณะ 15 เป๋นผู้เสด็จไปโดยดี ตรงฮู้แจ้งยังโลกตังสาม เป๋นนายสารถีฝึกสอนยังปุริสะคนจายตังหลายตี้ควรฝึก บ่มีปุคคละผู้ใดจักประเสริฐยิ่งไปกว่าเป๋นศาสดา สั่งสอนยังคนและเตวดาตังหลายหื้อฮู้โดยเป๋นผู้จื้นบานแล้ว เป๋นผู้แยกแจกงาธรรม พราหมณะคหบดีฝูงนั้น เขาก็ปางเอากั๋นไปเฝ้าต้านพระโคตมะต๋นนั้นดังนี้แล ตี้นั้นกุฏาตันตพราหมณ์ก็มาคะนิงใจ๋ว่า อันว่าเฮาก็ได้ยินข่าวมาว่า พระสมณะโคตมะต๋นนั้นฮู้ยังสัมปติตังสามประก๋าน อันมีบริวาร 16 แต่เฮาก็บ่ฮู้แล เฮาก็มีความปรารถนาจักปู๋จายัน ถ้าเป๋นสันนั้น เฮาควรเข้าไปเฝ้าสมณะโคตมะต๋นนั้นแด่เต๊อะ เฮาจักทูลถามมาเซิ่งยังสัมปติสามประก๋าน อันมีบริวารอยู่ 16 ต่อแต่นั้น ส่วนอันว่ากุฏาตันตพราหมณ์ก็จึงเรียกหามายังนายนักก๋านมาแล้วสั่งว่า ดูกรา